సర్వకాలము దేవుడు విడనాడడు, మరలా మీ మీద జాలి పడతాడు. నీ బ్రతుకులో కూడా సంసారం అంతా చితికిపోయి, ఆరోగ్యం పాడైపోయి, కళ్ళ ముందే పిల్లల జీవితాలు కుప్పలాగా కూలిపోయి, అనేక విషయాల్లో చితికిపోయి, ఒకవేళ నీ కుటుంబమే బూడిదలాగా మిగిలిపోయిందేమో. ఒకప్పుడు మంచి భక్తి జీవితం చేసి కన్నీటి ప్రార్థనకు మారుపేరుగా ఒకప్పుడు విరాజిల్లిన నీ ఆత్మీయ జీవితం ఎందుకో ఇప్పుడు మోకరిస్తే చుక్క కన్నీటి బొట్టు కూడా రాని కాటిని హృదయం నిన్ను ఆవరించి, ఒకప్పుడు నా భక్తి ఎంత బాగుండేది, ఒకప్పుడు నా ప్రార్థన జీవితం ఎంత బాగుండేది, ఒకప్పుడు నా ఆధ్యాత్మిక జీవితం ఎంత బాగుండేది, ఒకప్పుడు నా కుటుంబం, ఒకప్పుడు నా సంఘం ఎంత అద్భుతంగా ఉండేదో కదా, ఈరోజేంటి నా కుటుంబం ఎలా అయిపోయింది, నా పిల్లలేంటి ఈరోజు ఎలా అయిపోయారు, నా సంసారం ఏంటి ఈరోజు ఎలా అయిపోయింది. బూడిద లాంటి స్థితిని చూసి ఏడుస్తూ కూర్చున్నావేమో. కళ్ళ ముందు శూన్యం తప్ప, సమస్తం కోల్పోయిన అనుభవం తప్ప, బూడిద తప్ప బ్రతుకులో ఏమీ మిగలకుండా నా బ్రతికింతేనేమో, ఇక ఇలాగే నేను కన్ను మూస్తానేమో, ఈ సమస్యలతోనే నా ఆఖరి శ్వాస విడిచిపెడతానేమోనని తెలియని దుఃఖంతో, తెలియని వేదనతో, తెలియని ప్రసవ వేదనతో దైవ సన్నిధికి వచ్చిన ప్రజలారా, నా బ్రతికింతే, నా బ్రతుకు మారదు అని ఒకవేళ అనుకుంటూ ఉంటే, ఒక శుభవార్త నేను ప్రకటించే నా దేవుడు మోడుబారిన నీ జీవితాన్ని మరలా ఆయన చిగురింప చేయబోతూ ఉన్నాడు. ఎక్కడ పతనమైపోయావో, ఎక్కడ పడిపోయావో, పడిపోయిన చోటే నిన్ను లేవనెత్తి పతాక స్థాయిలో నిన్ను నిలవబెట్టడానికి నా దేవుడు శక్తి కలిగినటువంటి వాడు. బ్రతుకంతా మోడైపోయి, జీవితం అంతా బూడిదైపోయి, నాకిక మంచి రోజులు రావు అని అనుకుంటున్నావేమో, సంతోషంగా బ్రతికే దినాలు రావు అని అనుకుంటున్నావేమో. ఎక్కడ ఏడ్చావో, ఏడ్చిన చోటే నీ నోటి నిండా నవ్వును పుట్టించబోతూ ఉన్నాడు. తలదించుకున్న చోటే నీ తల దేవుడు పైకెత్తి తన మహిమ కొరకు విజయోత్సవంతో దేవుడు నిన్ను ఊరేగించునుగాక.